저만 모르는 게 있어요. 저는 코를 안 곤다고 생각하지만 제 주변 사람들은 저한테 당신은 너무 코를 많이 골아요. 그 다음에 숨도 안 쉬네요 라고 하더라고요. 네. 근데 별로 불편한 줄 몰랐어요. 전 국민의 40% 정도는 코를 골아요. 그 다음에 그 중에 무호흡증이 관찰되는 사람이 남자는 한 21%, 여자는 한 17% 정도 되고요. 그 다음에 우리가 얘기하는 코골이 무호흡증, 질환입니다. 치료해야 되는 병입니다. 라고 하는 경우가 남자는 4%, 여자는 2% 정도 됩니다. 그러니까 의외로 많은 게 아니라 국민의 반수는 코를 고는 거죠. 그 뭐 코 골고 이 갈고 그런 거를 질환이다라고 느끼는 게 별로 없지 않나요? 그래서 이제 병원을 찾아오는 이유는 대부분 환자들은 두 가지예요. 와이프가 못 살겠다 끌고 오는 경우 하나. 또 하나는 낮 생활에 불편함이 느껴졌을 경우에. 그래서 제가 검사도 받아보고 네. 지금 하고 있는데요. 네. 삶의 질이 확 좋아졌다까지는 모르겠지만 잠은 참 편하게 자는 것 같아요. 그럼요. 네. 그러면 수면 무호흡이라는 거, 코골이가 왜 오는지 그것서부터 한 번씩 설명 좀 해주세요. 코골이 무호흡증이라는 것은 기도가 좁아졌다는 뜻을 거꾸로 얘기한 거라고 이해하시면 돼요. 우리가 이제 코골이 그러면 한국은 되게 재미있게 돼 있는 게 이름이 코골이기 때문에 코랑 연관이 돼 있어요. 외국은 그렇지 않거든요. 외국 용어는 스노링 뭐 이래가지고 따게 돼 있는데 한국 사람들은 코만 생각을 해요. 그런데 코가 아니고 코부터 폐까지 가는 모든 길, 기도에 어딘가 좁아져 있을 때 우리가 숨을 쉴 때 공기가 빨려 들어가는데 좁은 데에서 공기가 빨리 빨려 들어가면서 약한 부위를 떨리게 만드는 그 현상을 일으키는 걸 코골이라고 하는데 코만 생각하면 안 돼요. 편도, 혀뒤, 목젖뒤, 골격계 어디든지 다 기도를 좁게 할 수 있는 거는 기도 또 코를 골게 만드는 원인이 되는 거죠. 또 한 가지는 깨어있을 때는 멀쩡해도 잠이 들면 근육이 풀어지면서 흐물흐물해지잖아요. 숨구멍에 있는 근육이 풀어지면서 흐물흐물해지면 공기를 빨아들일 때 음압에 못 버티고 찌부러져요. 그러면 상대적으로 좁아지면서 좁아져서 코를 골기도 하고 그게 더 깊은 잠에 들어가서 근육이 더 풀어지면 공기를 빨아들일 때 딱 붙어서 안 빨리게 되면 무호흡이 관찰되는 거고 결국은 코골이라는 것은 코부터 폐까지 가는 기도에 어느 부위가 많이 좁아져 있거나 잠을 잘 때 근육이 풀어지면서 상대적으로 좁아지는 부위가 생길 때 나타나는 증상이다. 그래서 코를 곤다고 하는 사람이 오면 기도 중에 어디가 얼만큼 좁아졌는지 또는 수면 검사를 통해서 얼마나 심하게 숨을 못 쉬는지를 보고 이제 이걸 치료할 건지 안 할 건지 결정을 하는 거죠. 코로 숨 쉬는 게 맞아요? 입으로 숨 쉬는 게 맞아요? 사람은 태어나면서부터 1세 때까지만 얘기해드리면 1세까지는 100% 코로만 숨 쉬냐. 왜냐하면 발상 단계를 생각해보세요. 젖을 먹어야 되잖아. 젖을 계속 먹고 있으면 먹으면서 숨을 쉬어야 되니까. 숨을 쉬어야 되니까 코로 숨쉬게끔 우리 몸이 돼 있는 거예요. 네. 그런데 1세가 지나면 얼굴 골격이 커지고 길어지고 넓어지면서 목젖이 위로 올라가면서 입으로도 숨을 쉴 수는 있게 돼요. 구조가. 그렇지만 코로 숨을 쉬어야 이 정상적인 거죠. 정상인 중에 90% 이상은 다 코로 숨 쉬고 살아요. 코골이 무호흡증 환자의 80%는 입으로 숨 쉬고 살아요. 입으로 숨 쉬는 이유가 있는 거예요. 코의 기능이라는 걸 우리가 정리해보면 우리가 시베리아 벌판에 살 수도 있고 아프리카가 살 수도 있고 어떤 조건에 미세먼지 많은 데 살 수도 있고 모든 조건에 살 수 있는데 대문에서 다 정화작용을 해줘야 우리 몸이 살 수 있는 거예요. 그럼 공기를 빨아들이는 개념으로 하는 애는 코네요? 그럼요. 네. 입은 먹는 우리 의학 체계 분류에도 입안의 질환은 소화기계로 돼 있고 코는 호흡기계로 돼 있어요. 분류 자체가. 코로 숨 쉬는 게 우리 몸의 대문인 거예요. 찬 공기가 들어오건 시베리아 갔을 때 찬 공기가 들어오건 아프리카 갔을 때 따뜻한 공기가 들어오건 코 뒤, 목젖 뒤로 넘어가는 온도는 일정하게 돼 있어요. 그러니까 여기서 이제 필터 역할이 필터의 라디에이터 역할의 자동 기능이죠. AI죠, AI. 그래서 이것이 온도, 습도 조절을 되게 해줘요. 우리가 아주 건조해져도 코 안에서 가습해가지고 목 뒤로 넘겨주고 또 아주 습한 공기, 비 오는 날도 뒤로 넘어가는 일정한 온도, 습도를 조절해야 폐가 숨쉬기가 편한 거예요. 그 다음에 균이 들어오거나 바이러스가 들어올 때 필터링 기능을
왜 코로나 검사하는데 코를 막 쑤셔야 되겠어? 코로나 바이러스가 제일 먼저 침투하고 자리 잡는 게 코 뒷벽, 비인두예요. 코털도 있지만 점막 자체에도 면역 기능이 있고, 입으로 숨을 쉬게 되면 그러면 2차 보호막을 세워야 되잖아요. 그것이 여러분들이 알고 있는 편도선인 거예요. 편도는 목젖뒤 양측벽 혀 뒤쪽에 이렇게 동그랗게 편도 조직이 있어서 그걸 발데어스 링이라고 표현해요. 그 편도 조직이 입으로 숨을 쉬게 되면 2차적으로 반응을 하는 거예요. 전방에 GP 무너지면 GP에서 네네. 가봐야 되지. 네. GP가 이제 편도선인 거예요. 걔가 원래 그 역할을 안 해도 되는데 안 해도 돼요. 그렇죠. 입으로 숨을 쉬기 때문에 그걸 하는 거네. 맞아요. 원래는 5세에서 7세까지는 전신 면역이 없어요, 우리 몸에. 그래서 코어 기능이 못 닿을 때 2차적으로 아데노이드 편도라는 그 발데어스 링이 2차 방어벽을 쳐주는 건데, 7세가 넘으면 우리 전신 면역이 다 강화돼 가지고 그 면역 체계가 필요 없어져요. 그래서 7세부터는 줄어들기 위해서 12, 3세 가면 없어져야 되는 기관이에요. 그래서 편도 아데노이드는 커지면서 좋아진다는 얘기를 흔히 하는 거죠. 그런데 지금 얘기한 것처럼 구강호흡을 하는 사람들은 편도가 커져 있는 게 점점 커져서 줄어들지 않아요. 코골이 무호흡증 환자들이 기도가 좁아지는 원인이 돼 있다는, 편도가 커져서 남아있으면 기도가 그만큼 좁아지는 거예요. 그 선행 원인이 되니까 그것들이 이제 성인이 됐을 때 코골이 무호흡증의 원인이 되기도 하는 거죠. 구강호흡을 하는지 안 하는지를 자가 진단하는 방법이 있죠. 코가 막히는 정도를 구강호흡으로 거꾸로 객관적으로 표시할 수밖에 없지 않느라는 얘기까지 해요. 그러니까 이게 애매한 거예요. 이게 확인하거나 객관적으로 입증하기는 쉽지 않지만 현상은 확실하게 있는 건데, 아직 이렇게 해서 구강호흡을 정리하자라고 데피니션 그럼 이제 입으로 숨 쉬는 사람은 코로 숨 쉴 수 있게끔 만들어야 되는 거죠. 어떻게 하면 만들 수 있을까요? 그래서 입으로 구강호흡의 원인은 크게 세 가지예요. 하나는 코가 막혀서, 코가 기능을 못해서 어쩔 수 없이 살려고 입으로 숨 쉬는 경우. 두 번째는 아이 때부터 습관화되는 건데, 우리가 숨을 쉴 때 저항이 적은 쪽으로 한번 쉬보면 되게 편해요. 코가 막힐 때 입으로 숨 쉬면 되게 편하죠. 숨 찰 때 입으로 숨 쉬잖아요. 그것처럼 이제 바이패스를 한 부분 편하니까 그게 반복되면서 습관화되는 경우, 그래서 코가 막혀서 입으로 숨 쉬는 경우, 습관화돼서 입으로 숨 쉬는 경우. 또 한 가지는 제일 중요한 건데, 몸에 이산화탄소가 쌓였을 때 살균에 입 벌리는 경우. 다른 말로 얘기하면 호흡장애가 있을 때 구강호흡을 하게 돼요. 그의 일상적인 이해는 1000m 달리기 하고 오면 코로 숨 쉬어요, 입으로 숨 쉬어요? 입으로요. 그러니까 공기를 많이 빨아들이기 위해서. 네. 구강호흡을 하는 거는 원인은 코에서 문제가 되느냐, 습관화된 거냐, 전체적으로 전신질환으로 이산화탄소가 쌓여서 호흡장애가 있느냐로 세 가지를 구분해야 되는 거예요. 코에 문제가 있는 사람한테 반창고를 붙여서 입을 다물게 하면 그냥 죽으라는 숨을 얘기네요. 쉬겠어요? 네. 코로 확인해야 되고. 네. 습관화된 사람은 입을 다물게 하는 트레이닝 시키면 되게 좋아져요. 이제 호흡장애가 있는 사람들은 1000m 달리기 하고 온 사람들한테 갑자기 입을 봉해버리면 이산화탄소 배치를 못하니까 기절해버려요. 그래서 대상을 선택해야 되는 거예요. 구강호흡을 코로 숨 쉬는 사람을 무조건 입으로만 숨 쉬라고, 입으로 숨 쉬는 사람을 무조건 코로만 숨 쉬라고 강요하는 게 아니라, 그 코골이 무호흡증을 일으키는 원인이 어디에 있는지, 호흡장애 일으키는 원인이 어디 있는지, 그래서 진단이 필요하고. 모르고 살았던 그럼요. 부분이 너무 많은 것 같아요. 그래서 특히나 그냥 이건 자연스러운 거야, 뭐. 그래요. 그래서 3만 불씨도 돼야지 이게 관심을 아, 그런 거예요? 아, 이게 삶의 질 때문에 이렇게 더더욱이 생각하는 그런 거죠. 네. 그러니까 건강하게 오래 살려면 네. 이런 관리를 해야 된다. 그럼요.